ఎవ్రీవన్, వెల్కమ్ టు అద్విష్ మ్యాగజైన్. మీరు ఇప్పుడు చూస్తున్నది మా పెద్దమ్మ పెద్దనాన్న వాళ్ళ 25th వెడ్డింగ్ యానివర్సరీ సెలబ్రేషన్స్. ఈ ఈవెంట్ కి మేమైతే ఇలా ట్విన్నింగ్ కాస్ట్యూమ్ లో రెడీ అయ్యి వెళ్ళాము. ఇదైతే మా కిడ్స్ గ్యాంగ్. మేము ఇలా ఎంజాయ్ చేస్తుండగా మా పెద్దనాన్న పెద్దమ్మ వాళ్ళు ఇలా రెడీ అయ్యి గ్రాండ్ ఎంట్రీ ఇచ్చేశారు. వీళ్ళందరూ మా ఫ్యామిలీ మెంబర్స్. ఈ ఈవెంట్ లో మేమైతే చాలా బాగా ఎంజాయ్ చేశాము. ఇక్కడ అందరూ ఏం చూస్తున్నారు అని అనుకుంటున్నారా? ఈ సిల్వర్ జూబ్లీ కపుల్ చేసిన పోస్ట్ వెడ్డింగ్ వీడియో సాంగ్స్ అండి. ఈ కపుల్ చేసిన వీడియో సాంగ్స్ అయితే అందరికి చాలా నచ్చాయి. మూవీ సాంగ్స్ పెడితే కాపీరైట్ వస్తుంది కాబట్టి ఈ సాంగ్స్ ని ఈ వీడియోలో యాడ్ చేయలేదు. కానీ త్వరలోనే ఈ కపుల్ వీడియో సాంగ్స్ ని షార్ట్ వీడియోలో యాడ్ చేసేస్తాము. ఆ వీడియో చూస్తూ మేమైతే ఇలా స్నాక్స్ ని ఎంజాయ్ చేసాము. ఇక ఈ క్యూట్ కపుల్ అయితే ఇలా స్టేజ్ ఎంట్రీ ఇచ్చేశారు. వాళ్ళ మ్యారేజ్ టైంలో చేయని స్టెప్పులన్నీ ఈ ఈవెంట్ లో చేశారు. ఈ ఈవెంట్ లో ప్రతిదీ ఒక హైలైట్ అనే చెప్పాలి. ఇదైతే వాళ్ళ ఫ్యామిలీ ఫోటో. ఇక ఇవి అయితే మా ఫ్యామిలీ మెంబర్స్ అందరం తీయించుకున్న ఫొటోస్ మాత్రమే కాదండి, ఈ కపుల్ చేసిన కేక్ కటింగ్ ఇంకా డిఫరెంట్ ఫుడ్ ఐటమ్స్ ఈ వీడియోలో యాడ్ చేసేసాము. ఇవి మాత్రమే కాదండి, మా పెద్దనాన్న వాళ్ళ మ్యారేజ్ ఈవెంట్ ని మరొకసారి రీక్రియేట్ చేయడం జరిగింది. సో ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూసేయండి. तिमी मेरो खुसियाली बनी आयो तिमी मेरो जीवन साथी बनी नपरेको हैन सम्बन्धमा खटपटी नभएको तर बढेको छ हाम्रो माया यसै गरी। कदममा हिँडेको छु छाया बनी अटुट रूपमा गरिरहने छु माया यसै गरी। नचलेको हैन जीवनमा धिबेरी नपरेको हैन कहिले कहीँ मायामा खडेरी तर घुडेको छ जीवनको गाडी यसै गरी। Happy anniversary कहिले तिम्रो साथ पनि थमिरहन्छु सधैँ तिम्रो हात पनि नलागोस् नज
कसैको पनि बढिरहोस् हाम्रो माया सधैँभरि तिमी सँगै जिउन पाऊ यसै गरी Happy anniversary सकिन तिमीलाई भने जति तर दिएको छु माया तिमीले भने जति स्वीकार्यो दुःख सुख तिमीले खुसी खुसी रिसाएको छौ तिमी मसँग घडी घडी अझै प्रण गर्छौ माया गर्ने तिमीलाई जुनीभरि Happy anniversary మా వీడియో మీకు నచ్చిందా? అయితే తప్పకుండా లైక్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసి నన్ను సపోర్ట్ చేయండి. ఈ రిసార్ట్లో స్విమ్మింగ్ పూల్ కూడా ఒక స్పెషల్ అట్రాక్షన్. డిన్నర్ చేసిన తర్వాత మేమందరం ఈ పూల్లో చాలా బాగా ఎంజాయ్ చేశాము. ఆ వీడియోస్ త్వరలోనే షేర్ చేస్తాము. బాయ్ బాయ్.